పశ్చిమ మధ్య బంగాళాఖాతంలో మరికొద్ది గంటల్లో తీవ్ర వాయుగుండంగా మారబోతుంది. ఈశాన్య దిశగా కదులుతూ 24 గంటల్లో తీవ్ర వాయుగుండంగా బలపడి రేమాల్ తుఫానుగా ఏర్పడుతుందని భారత వాతావరణ శాఖ ప్రకటించింది. రేమాల్ తీవ్ర తుఫానుగా మారి ఈ నెల 27వ తేదీన అర్ధరాత్రి తర్వాత తీరం దాటే అవకాశం ఉందని పేర్కొంది. రేమాల్ తుఫాన్ ఎఫెక్ట్ ఆంధ్రప్రదేశ్ తో పాటు ఒడిశా, పశ్చిమ బెంగాల్, బంగ్లాదేశ్ అధికంగా ఉంటుందని అంచనా వేసింది. ఏపీ తీరానికి సుమారు 500 కిలోమీటర్ల దూరంలో పయనించనున్న తుఫాన్ రేమాల్ ప్రధాన పోర్టులో 1వ నెంబర్ ప్రమాద హెచ్చరికలు వాతావరణ శాఖ అధికారులు జారీ చేశారు. ఇక ఆంధ్రప్రదేశ్ రాష్ట్రంపై తుఫాన్ ప్రభావం స్వల్పంగానే ఉంటుందని విశాఖ తుఫాన్ హెచ్చరిక కేంద్రం వెల్లడించింది. తుఫాన్ ప్రభావం రుతుపవనాలు వేగంగా విస్తరిస్తూ ఉన్నాయని విశాఖ సైక్లోన్ వార్నింగ్ సెంటర్ డైరెక్టర్ సునంద తెలిపారు. కాగా గంటకు 102 కిలోమీటర్ల వేగంతో గాలులు వీస్తూ మే 26, 27 తేదీల్లో పశ్చిమ బెంగాల్, ఉత్తర ఒడిశా, మిజోరాం, త్రిపుర, దక్షిణ మణిపూర్ లోని కోస్తా జిల్లాల్లో అతి భారీ వర్షాలు కురుస్తాయని ఐఎండీ హెచ్చరించింది. దీని ప్రభావం ఆంధ్రప్రదేశ్ రాష్ట్రంలోని కోస్తా జిల్లాలో కూడా ఉండవచ్చని చెప్పుకొచ్చారు. సముద్రంలోకి మత్స్యకారులు వెళ్లకూడదని కూడా వాతావరణ శాఖ హెచ్చరించింది. ఈ తుఫాన్ ప్రభావంతో భారీ వర్షాలు కురుస్తాయి. వర్ష ప్రభావిత ప్రాంతాల్లో అధికారులు ముందస్తు జాగ్రత్తలు తీసుకుంటున్నారు.